잠들만 하면 들리는 코골이, 윗집 발소리 때문에 스트레스 받으시죠? 우리 귀는 자는 동안에도 열려 있어서 소음이 들리면 뇌는 위험하다고 판단해 잠을 깨워버립니다. 소음 지옥에서 벗어나는 첫 번째 방법, 바로 백색 소음 활용입니다. 빗소리나 파도 소리를 작게 틀어두면 갑작스러운 큰 소음을 부드럽게 덮어주는 마스킹 효과가 생겨요. 두 번째는 침실의 패브릭 세팅입니다. 텅 빈 방은 소리가 더 크게 울리거든요. 두꺼운 암막 커튼과 포근한 러그를 깔아두면 소리를 흡수해서 방 안이 훨씬 조용해집니다. 세 번째는 침대 위치 바꾸기입니다. 소음이 들어오는 벽이나 창문에서 머리를 최대한 멀리 두세요. 조금만 떨어져도 귀에 꽂히는 진동과 소음의 크기가 확 줄어듭니다. 백색 소음 틀기, 두꺼운 커튼 치기, 침대 위치 바꾸기, 이 세 가지면 공간 소음은 꽤 잡힙니다. 하지만 내 바로 옆 사람의 코골이나 천장을 뚫고 들어오는 강한 소음은 막기 어렵죠. 그럴 땐 억지로 참지 마시고 물리적으로 귀를 막아주는 수면 전용 귀마개를 꼭 착용하세요. 귀가 편안해지면 뇌도 안심하고 아침까지 한 번도 안 깨고 푹 잘 수 있습니다. 다음날 아침, 소음 없는 평온한 아침이 얼마나 개운한지 알게 되실 거예요. 내 수면은 내가 지켜야 합니다. 오늘 밤은 방해받지 말고 푹 주무세요. 귀가 아프지 않고 말랑말랑한 수면 전용 귀마개를 링크에 남겨둘 테니 가볍게 구경해보세요. 이브니슬립은 항상 유익한 정보를 배달합니다. 구독과 좋아요, 알림 설정까지 부탁드려요.